머리에 까치가. 나나나나나 나나나나나. 니는 보지도 안 하고 이게 그 안 썰린 것도 구분 못 하겠어? 이게 다 썰려가지고 난도질 당했는데. 여보 생일 얼마 안 남았지? 오빠 왜? 뭐야? 명품을 준비했어. 가방을 왜 냉장고에서 꺼내? 따라따라따 따라따라. 오빠 길쭉한 가방이야? 이거 보세요. 내가 널 위해서 이거와 잘 어울리는 물을 주세요. 짠, 짜잔. 짠, 짜자잔, 짜자잔. 공짝짝, 공짝짝. 아 나와 이 새끼야. 나오질 않네. 으쌰, 으쌰. 자 축하해. 두둥두둥. 지금부터 연필 깎겠어. 쌍쌍쌍쌍. 너무 두꺼워. 이렇게 물을 깎는 이유는 네모나게 반듯하게 깍두기처럼 깎는 거는 멋이 없어요. 엄마야. 이게 경상도식은 이렇게 하잖아. 나는야 서부의 갈잡이. 근데 그렇게 들고 할 거면 도마는 왜 꺼낸 거야? 그만 질문했으면 좋겠어요. 복잡한 질문에 대한 답변을 해드릴 수가 없습니다. 무슨 말인지 이해를 못했습니다. 으샤샤 으샤샤. 오 날카롭죠. 연필 힘이 안 보입니다.
색깔을 좀. 물을 어스스러서 그런가 시원한 맛이 더 강하네요. 국물 맛있다. 기름도 잘 우러나왔고. 내건 어때? 나는 녀석의 총잡이 빵빵빵빵